전국에서 동시다발로 발생한 산불은 건조한 날씨에 강풍까지 겹치면서 빠르게 확산했습니다. 네, 당분간 메마른 날씨 속에 산불 위험은 더욱 고조될 것으로 보여 불씨 관리에 각별한 주의가 필요합니다. 김재훈 기자입니다. 산천과 의성의 대형 산불은 우주에 있는 천리안 위성에서도 포착됐습니다. 쉴 새 없이 뿜어져 나온 희뿌연 산불 연기가 바람을 타고 내륙을 지나 동해까지 확산했습니다. 봄 기온은 완연해가고 있지만 산불은 초비상입니다. 한낮 20도까지 올라가는 따뜻한 날씨에 대륙에서 건조한 바람까지 불면서 대기 중 수증기가 빠르게 증발하고 있기 때문입니다. 특히 산맥을 넘어오면서 더욱 건조해진 바람의 영향을 받는 영남과 동해안은 실효 습도가 35% 아래로 뚝 떨어져 건조특보도 내려졌습니다. 하루에만 전국에서 20건 안팎의 산불이 발생했는데 바짝 메마른 영남권에서 큰 산불이 집중됐습니다. 동쪽 지역을 중심으로는 대기가 점점 더 건조해지겠으니 산불 등 화재 예방에 각별한 주의가 필요하겠습니다. 거센 바람도 산불을 더욱 키웠습니다. 남쪽의 시계 방향의 고기압, 북쪽에는 반시계 방향으로 회전하는 저기압이 한반도 상공에서 맞물리면서 강한 서풍이 만들어진 겁니다. 특히 산청에서는 불티가 강풍을 타고 수 킬로미터 날아다니는 비화 현상도 나타난 것으로 추정됩니다. 기상청은 당분간 내륙에서는 순간적으로 돌풍이 불 수 있다며 불씨 관리에 각별한 주의를 당부했습니다. 연합뉴스 TV 김재훈입니다.